హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఇదే ఫ్రెండ్స్ మన 96 పేజ్ నెంబర్ బర్డ్ టాక్. ఈరోజు అయితే మనం బర్డ్ టాక్ అయితే నేర్చుకుందాం. ఫ్రెండ్స్, ఇప్పుడు మనం చూద్దాం. ఇక్కడ బీ రీడింగ్ బర్డ్ టాక్ అంటే ఇక్కడ కొన్ని పక్షులు ఉన్నాయన్నమాట. పక్షులు పిట్టలు అంటారు. ఇదైతే రాబిన్ పిట్ట అనమాట. దీన్ని తెలుగులో నల్లంచి పిట్ట అంటారు. ఇదిగోండి, ఇక్కడ బ్లూ జే ఉంది. ఇది జయ అని పెట్టేశారు. కాకపోతే ఇది బ్లూ జే అంటే పాల పిట్ట అనమాట. ఇవి ఎవరి కోసం మాట్లాడుకుంటున్నాయి? ఇవి ఎవరి గురించి మాట్లాడుకుంటున్నాయి? ఇక్కడ కొన్ని ఫిగర్స్ ఇచ్చిర్రు. ఇక్కడ అమ్మాయి అబ్బాయి ఇవి మనుషుల గురించి మాట్లాడుకుంటున్నాయి. థింగ్స్ ఎట్ ద రాబిన్, థింగ్స్ ఎట్ ద జే, సిట్టింగ్ ఇన్ ద గార్డెన్, టాకింగ్ వన్ డే. అంటే అవి థింక్ చేయి, ఆలోచించుకో అని అంటున్నాయి. ఒక గార్డెన్లో కూర్చొని మాట్లాడుకుంటున్నాయి. థింక్ అబౌట్ పీపుల్ ద వే దే గ్రోత్, దే డోంట్ హ్యావ్ ఫీచర్స్ ఎట్ ఆల్ యూ నో. అంటే మనుషుల గురించి ఆలోచించుకో, వాళ్ళకు ఈకలు ఉండవు, ఏముండవు. వాళ్ళు ఎక్కడికన్నా వెళ్ళాలంటే నడుచుకుంటూ వెళ్ళిపోతారు అని అనుకుంటున్నాయి. పక్షులు ఇక్కడ మాట్లాడుకుంటున్నాయి. రాబిన్ అంటే నల్లంచి పిట్ట, ఇప్పుడే చెప్పిన. బ్లూ జే అంటే పాల పిట్ట అనమాట. దే డోంట్ ఈట్ బీటల్స్, దే డోంట్ గ్రో వింగ్స్, దే డోంట్ లైక్ సిట్టింగ్ ఆన్ వైర్స్ అండ్ థింగ్స్. అంటే వాళ్ళు మనలాగా చిన్న చిన్న పురుగుల్ని తినరు. ఇంకా వాళ్ళు ఎక్కడికైనా స్తంభాల పైన, ఇక్కడ చిన్న చిన్న వస్తువుల పైన కూర్చోవడానికి ఇష్టపడరు. మనం కూర్చోవడానికి ఇష్టపడతామా? ఇప్పుడు ఈ బక్ పైన కూర్చోవడానికి ఇష్టపడతామా? ఇష్టపడము. పక్షులు ఎక్కడ దొరికితే అక్కడనే వాలిపోతాయి, స్తంభాల పైన అలా. థింగ్స్ ఎట్ ద రాబిన్, థింగ్స్ ఎట్ ద జే, ఆర్ ఇన్ పీపుల్ ఫన్నీ టు బీ దట్ వే. అంటే రాబిన్ థింక్ చేసి ఆలోచించు, ఇంకా చెప్పు. థింక్ చేసి ఆలోచించు, చెప్పు. ఆర్ ఇన్ పీపుల్ ఫన్నీ టు బీ దట్ వే. వాళ్ళు ఎక్కడికి వెళ్ళాలన్నా అది ఒకటి. ఇదిగోండి గ్లాసరీ. ఈ గ్లాసరీలో మీకు కొన్ని అనుమానాలు వచ్చి ఉండొచ్చు. ఇవి రియల్గా అవేనా, ఇవి అసలు కాదా, ఈమె చెప్తుంది తప్పు చెప్తుందో ఏది చెప్తుందో మనకు తెలియదు కదా అనుకుంటే, మనకు గ్లాసరీ ఉందో చూడండి. ఇక్కడ ఎంత మంచి ఫ్లవర్ ఉన్నది ఫ్రెండ్స్. ఇదిగోండి గ్లాసరీ. జై, ఈ కామలో బ్లూ జై ఉంది. దీని మీనింగ్ అనమాట, ద స్టేట్ బర్డ్ ఆఫ్ తెలంగాణ పాలపిట్ట. అంటే పాలపిట్ట అనమాట తెలుగులో బ్లూ జై. బెటల్స్ యాన్ ఇన్సెక్ట్, ఇది ఇన్సెక్ట్ అనమాట. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.